প্রিয় বন্ধুরা, স্বাগতম জানাচ্ছি আমরার লগে থাকার লাগি। আপনারা দেখউক্কা, আমরা এখন সিলেটর মাতাবপুর মাছ বাজার, বিশ্বনাথ সিলেট, অন থাকি আপনারারে দেখাইরাম। আশা করি আপনারার ভালা লাগবো। মাতাবপুর মাছ বাজারর পরিস্থিতি এখন পাল্টি গেছে। পাল্টিছে কারণে রাস্তার কিছু উন্নয়নর কাজ অইছে, অওয়ার কারণে কিন্তু রাস্তার দুই সাইড বড় অইছে, ড্রেন অইছে এবং পার্কিং অইছে, যার ফলে রাস্তার সাইডে যে কিছু দোকানপাট, কিছু গরিব ব্যবসায়ী অকল আছলা, তারা একটু মানে বিপাকো পড়ি গেছইন এখন। তারপরেও কোনোভাবে তারা আছইন আর কি। আমরা একটু একবারে এক নজরে একটু দেখাইলিরাম। আজকে মাতাবপুর বাজার অনেকে দেখতা করি আমরারে কমেন্ট করছইন প্রবাস থাকি যে বর্তমান অবস্থা এবং পরিস্থিতি। আমরা এর লাগি ইটা কররাম। অউ দেখউক্কা পরিস্থিতি, অউ যে দোকানগুলা আছে, এগুলা কিন্তু এখন হুকনা থাকার কারণে আছে। আর নাইলে তো ইটা খালো না নি, ইটা খালো না নি বা? ইটা খালো না নি? ইটা খালো দোকান, অউ দেখউক্কা, ইটা খালোর দোকান। তো মেঘ দিলেও ইটাত পানি অইযিবো। তো অউ অবস্থার মাঝে তারা আছইন। জানো নি? আইতাম নি তুমার কান্দাত? না, না, কইলাও, কইলাও, অখানতা কইলাও। যাও, অখানে মাতাইতাম না, মাতাইতাম না। মাতাইতাম না রে বা। পাও না রে। ব্যবসা অর নি ইখানে? ইখানে ব্যবসা অর নি? ইখানে পানি উঠে না নি মেঘ দিলে? ইখান বড়াই ওরে এত দোকান করতা। ইনো যে অবস্থা, ইটা তো আর খারাপ লাগের না নি? ইটা সিএমপির জাগা। তারপরে অস্থায়ীভাবে দোকান করিয়া চলতো, চলার মতো। হাজানি। ইনো কতটা দোকান? হাজানি। বুঝছি, তে মেঘর দিন আইলে কিতা করবা তে? বুঝছি। যাই হোক, ইনো বেশ কিছু ফ্যামিলি চলে অখানর ব্যবসায়, কিন্তু আসলে অউ যে ভাঙ্গার কারণে গিয়া কিন্তু অনেকটা প্রবলেম অইগেছে, অনেক ফ্যামিলি একটু হিমশিম খাইরা চলাফেরা করতে গিয়া। ইটা আসলে কঠিন একটা সমস্যা। কিতা বা মাজন সাব, চলের নি? আটা বড়া ইতা কই থাকি আনো? দোকান কুনো আনো? হনো মার্কেটো দোকান আছে নি? তে ইনো কেনে? হ্যাঁ, ইনো কেনে? গেছিলা নি? বিকে নি তে ইতা? অতা কিতা অতা? হান্দেশে সোনারীপার পানি ছিটাইয়া তো ফুলবো নে। কই ফুললো? ইতা হলটি লেদা লেদা অইগেছে। কই বেটা ফুলাইল? ওই এখান ফুলাইল আর ওই ইতা সুইচ লাগি গেছে। না, না, ইতা সুইচ লাগাইল, তুমি সুইচ ছুটাইও। রূপার পানি ছিটাইয়া, সোনার পানি দিয়া। ভাবির আছে না নি সোনার চেইন না রূপার? ওটা দি ছিটাই, ইতা কইয়া দেও না কেনে বা অতদিন থাকি? বেটার হান্দেশ এখানো উঠের না, ও দখল সেপটা। তে সুইচ ছুটাইতা না নি, ইতা কইয়া দিতা না নি? তুমরা ওরে বাবা, খালি মানষর ক্ষতি করাত আছো, বালা বুদ্ধি দেও না, আমরা না দিয়া পারি না। অথচ নগদ একটা বুদ্ধি দিছি। গ্রাম তো আমরা দেখাইরাম, অউ যে আসলে কতটা ফ্যামিলি চলের ইখানো, দেখিয়া তো বুঝা যায়। না, ইটা ঠিক আছে, ইখান তো বিশাল নিচা অইগেছে, ইখান বড়াই তুলে তো বহুত টেকার দরকার। এখন বড়াইয়া বাদে আবার বইতা পারো না। তাও তো সমস্যা। তুমি আবার কইতা কি বাবা দিলেই লাগে। হ্যাঁ? নাম কিতা? যাই হোক, ই জাগা অইলো কি, সিলেট সুনামগঞ্জ সড়কর মাতাবপুর না নি বা? নয়াবাজার মাতাবপুর মাছ বাজার, মাতাবপুর মৎস্য আড়ত। অন থাকি অনর মাছ খাইয়া কত মানুষ বাঁচরা। সারা সিলেট ডিস্ট্রিক্ট সহ বারাও যায় অন থাকি মাছ। আমার ভাই ভবিষ্যৎ। আমার ভবিষ্যৎ। ই অবস্থা কিতা? চিপ আর্টিস্ট, মানে চিপ বলতে কিতা, অউ যে চিপ লাগাইন, পালঙ্গর চিপা বায়। জি না, মানে second, first, second. পালঙ্গর চিপাত যে চিপ দেইন, ওটা টাইট অইবার লাগি। হ্যাঁ? তে চিপ আর্টিস্ট কিতা? ধন্যবাদ। Chip, quick chips, আপনি পত্রিকা পড়েন? 也就买五分开视频，啊，你有说？ No, এনি ওয়ালকা, ইজন্ট এনকান্ডা। আলি you know out. আমরা ইংলিশ বুঝি না, তুইও করে ইংলিশ মাতো না তার লগে। You are the session is the working. Any session you are the working and my name is Amir Hussain Sagar and Sylhet district in journalist. Bilfai Kufan, ani si ul ka u vaklaksan, ani ul flek aini sa, ani faka, in tu me kambang. Thank you. So me, এটা limited না? Ani na unlimited el faik. Ani samte kuno limit nei. Thank you. Ani faka get out. আমাকে বাজারে আসার জন্য আপনাকে অনেক অনেক ধন্যবাদ। Thank you, thank you. আপনি বেঁচে থাকুন বেশি দিন। ধন্যবাদ। যাই হোক, আমরা অনেক মজা করি অনেক সময়। যাই হোক, আমরা ওই যে দেখউক্কা রেস্টুরেন্ট, নাম কিতা রেস্টুরেন্টর? নূর মোস্তফা। যাই হোক, এটা খোলা রেস্টুরেন্ট, অত চলের অনেক কিছু। আশা করি ব্যবসা কিলা অর? ভালা চলের নি? কটা থাকি কটা পর্যন্ত ব্যবসা? খোলাও চলে নি? সন্ধ্যা টাইমে বন্ধ করলে নি? ও, যাই হোক, মোটামুটি চলে নি? খোলামেলা অসুবিধা অয় না নি? আরে, কিতা কিতা আছে তে? আগে আছিল, বর্তমানে শুধু চা, রুটি আর হালুয়া আছে। ওগুলাও চলে নি? হালুয়াও চলে নি? আচ্ছা, আচ্ছা। চা, রুটি আর খিচুড়ি, পেঁয়াজি, চিপ, চপ। এটা নাই নি? ভুনা খিচুড়ি, এগুলো শেষ হইছে। ও আচ্ছা, ওটা চলে। না, আমি এগুলো খাইতাম না, টেকা দি খাইম বাদে। যাই হোক, অনেক দোকান আছে এখানে, গান এটা গাও। বন্ধু, গান গাও, ওটা গাও। গান গাও, এটা গান গাও। আমি লোকেশনও গান গাইতে পারি। এই উপরে উঠো, উপরে উঠো। এই স্টেজে উঠিয়া গান গাও, ওই যে সিঁড়ি আছে, সিঁড়ি। Sure, come on, come on. সিঁড়িত উঠো, গাও এটা। হ্যাঁ, এটা গাইলাও। গাইলাও এটা। না, আমি আবার লোকেশনও গান গাইতে পারি না। আমি নীরব মানুষ। মানে আনলোকেশনও গাও? ও, তে আর file. Thank you, সিলেটের মা magazine. Thank you so much. হ্যাঁ, thank you. You are the very nice. O, thank you, thank you. যাই হোক, আমরা আজকে একটু দেখাইলাম ওই যে বাজারর অবস্থা এবং পরিস্থিতি একবারে শর্টে। না, এটা পৌঁছাই যাম, পৌঁছি যার, ডাইরেক্ট পৌঁছি যার। হ্যাঁ, জি। আপনে হুনো, মার দরদ থাকি মাসির দরদ বেশি। ও, তাই তো খাইলো দুনিয়াটা। ভাই সাবে আগে কইছইন, ও মার্কেটো দোকান, ইনো আনি আপনে এক্সট্রা লাভর লাগি বেচরা। ও কিতা কইলা রে ভাই সাব? ও বা, ভাই সাব, আপনে তো তাইন কইছলা নি, হুনো আমার দোকান মার্কেটো। ও আল্লাহ রে। ও, তুমি মাল আনার কথা তো আমি জিজ্ঞাসা না যে কই থাকি মাল আনো। আমি কইলাম হোটেল ওটা আনি, কইলা না, ও সামনে থাকি আমি আনি। আনি আমি যখন আমার দোকান আছে। ওখান থাকি আনিয়া গুলো। এখানে করিয়া না মাল। বর্তমানে মাল পাচার হয়। দেখো, তুলার মাঝে কত বড় ভুল হইছে। এবলা রে বাবা, ভাই, তুমিও বেড়া লাগাইলায় আমারে, আমারও এখন শরম দিলায়। যাই হোক, তারপরেও আমরা দোয়া করি, ভালা একটা দোকান হোক তোমার। তুমি বাবরসি মানুষ। মানে কথাই শেখার নাই। যাই হোক, ব্যবস্থা করার না, বলে দিলাম। তুমি লেমটা দিও না, লঙ্গি গুরো, ইজ্জত কইলা, ওদের মাথাত গিয়াতে তো সব না। তোমার আমি ছুটি দিলাইলাম আগে, তুমি কালকে আবার আইও আমার কান্দাত। যাই হোক, আমরার যে ভিডিওগুলা আপনারা দেখউক্কা, আসলে মোটামুটি সব তো দোকান আছে, কিন্তু এরা এখানে বেশি শৃঙ্খলাত পড়ি গেছে, খুব কষ্টত পড়ি গেছে এরা। কিতা মাজন সাব, শিম কত করি? শিম কত? কত? কোনটা শিম? তুমিও জানো। ওরে বেটা, এটা উড়ি, এটা শিম বেটা চিনে নি? ও, টমেটো কত? আর মূলা? বেলফই? আর ফানোর কেজি? ফানোর কেজি 210 নি? ও নে, বেটা 110। চলের নি? যাই হোক, আমরা আপনারা দেখাইলাম। হ্যাঁ, একটু শর্টে আমরা দেখাইলাম আপনারারে, আশা করি ভালা। কিতা বা মুরব্বি বেটা, ভালা আছো নি? ই অত ফান দেও কিতার লাগি একলা গুলি? ইতা খাওয়াইবার লাগি নি? তো ই সারা নু আনলা পচি দিত নায় নি? কদিন যাইব? 5-7 দিন যাইব কি নি? 5-7 দিনে পচে না নি? তো যাই হোক, আমরা হোটেল মোটেল দেখাইরাম আমরার মাতাবপুর মাছ বাজার থাকি, আপনারা দেখউক্কা। ওগু মনে হয় ভিআইপি রেস্টুরেন্ট না কিতা? এখানে মাঝে ভিআইপি? হ্যাঁ? তুমি আবার লগ লইছো নি আমার? ইয়া, ফিসলা একে, যুগ যেটা ফিসলা থাকে, এগু ছুটাইল যায়, বেটা ছুটাইল যায় না। আমি 2 দিন ধরে দাওয়া খাচ্ছি। ও দে। বাবা, তোমার বড় ভাই, তুমি বেয়াদবি করো না। আমরা মাঝুম ভাই। বয়সে তোমার বড় অইবা না নি? এ সিগারেট তুমি মুখো রাখিলাই। দেখো যাই বললা, এটা লাইভ চলে রে, দেবে। এনে সিলেটি গালি দিতে হইব। হ্যাঁ। যাও মে আলা, হরিয়া যাও এখান থেকে। সিলেটি গালি নি এটা? ব্যবসা চলের নি? সিলেটি, আমরা হক। ইনো তো মনে হয় আপনারটাও মনে হয় মোটামুটি বড়। ব্যবসা ব্যবসা। মেঘ দিলে পানি উঠে না নি? পানি উঠে না নি? ই কিতা কইন? তো নিচাত নু লাগে বা। না, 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 ই কিতা কও? ইয়া, অনু আমার এরে, ও ভাই, হুনো, জুকে দূর ফিসলা লগ লইছে। বেটারে হরাইতারা দাগ খাই, ওটা ফিসলা যেলা লাগে, ওলা লাগে, দাও, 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 দাও। চাঁদ জাগে বহু দূরে। নে, নে, রে, নে, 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 নে। তোমারে সঙ্গী করে। দেখা না হলে একদিন, হ্যাঁ। কথা না হলে একদিন, এই। বুকের ভেতর করে চিম, চিম, চিম। হেই, এদিকে ঘুরিয়া। আচ্ছা, হ্যাঁ। আচ্ছা, তোমাদের গাও বন্ধু, গাও। এখানে অডিও কোনো প্রোগ্রাম আছে? গাও না, গাও দেখি আগে। তোমারে তো ফার্স্ট ক্লাসও দিলাইরাম অখন। সুন্দর করি গাও, ভাইরাল তুমি। না, ও লোকেশনও গান গাইয়া হয় না। গাইলাও, আনলোকেশন মনে করি গাইলাও। না, হয় না, এটা সব স্টুডিও দেখি। ও, তুমি বুঝছি আধা সুসা। আধা সুসা না। তে গাইলে যখন আস্তা গাইতায়। লোকেশনও হয় না, তো আমি problem solve, you আর দা, আমি উজাগরির মাঝে আছি। সমস্যা আছে আমার, উজাগরি প্রবলেম আছে, ঘুম সন্ত্রাস। তে get out. সমাজ। শুনে ফাঁক ফাঁক। কিতা খবর? আপনারা চলের নি? কিলা চলের? ব্যবসা বাণিজ্য আছে নি? খাইছিয়া নি না, না খাইছিয়া? আচ্ছা, গরম নি ব্যবসা অখন? মাছ কিতা অখন নতুন মাছ আননি না পুরানা খালি? খুচরা মাছ আছে নি? খুচরা মাছ? খুচরা মাছ নাই নি কুনু জাতর? কেনে বা, খুচরা মাছ নাই নি? খালা আছে নি মাছ? এ? খুচরা আছে নি মাছ? খুচরা কালার? মিলবো নি? আচ্ছা, ওটা দেখতাম অইবো একটা দিন আমরা। যাই হোক, হোটেল মোটেল আমরা সব দেখাইলাম। আসলে তারা খুব অশৃঙ্খলা অই গেছইন, বিশৃঙ্খলা অই গেছইন, যে রাস্তার কাম করানির পর থাকি। মোটামুটি আগে একটু সুন্দর আছিল দুই বাদি। রাস্তা সুন্দর অইছে, উন্নতি অইছে, কিন্তু তারা আসলে শৃঙ্খলা অইতে অইতে বহুত সময় লাগবো। আসলে যাইত পাইরা না, কে কেমনে ঘর বানাইতা, আর কে কেমনে দোকান বানাইতা, ও বেজুইতে ঘুরাফিরা আর কি, না কিতা? কিলা চলের আপনারার? বুঝছি, বুঝছি। হ্যাঁ। করোনা তো শেষ অই গেছে, আবার তো আইয়া আইছে করোনা ঘুরিয়া। মাস্ক লাগাও, মাস্ক না লাগাইলে তো লকডাউন আইবো। মাস্কও লাগাইতায় নায়, লকডাউনও মানতায় নায়। আমরা মনে করি কোনো আদমে আমরা সচেতন করতে পারতাম না, যা করে আমরা আল্লাহ করবো। যারা মাস্ক লাগায় এরা আল্লাহ মানে না নি? মানে সবে মানে, কিন্তু আমরা মানি মাস্ক। মানিয়া, মানিয়া, আমরা একটা কথা কই, তোর নাই হুশ, মোর কি দোষ? ঠিক আছে। অখন যদি কও আল্লায় বাঁচাইবা, কষ্ট রাইছে কান্দা দৌড় মারি দেও, দেখো চাই বাঁচাইন নি আল্লায়। এটা ঠিক আছে। তাইলে তো ভাই মাস্ক লাগাউক্কা, লাগাইয়াও আল্লাহরে কউক্কা। আল্লাহ গজব দিছইন, খেয়াল রাখতে অইবো, কেয়ারফুল থাকতে অইবো। বর্তমান সরকারে আর জানা, আমরা অস্তিত্ব নষ্ট। করোনা বাড়লে তো দিলাইবা, অখন তো লন্ডনো লকডাউন চলের, বিভিন্ন দেশো আবার শুরু অই গেছে। এর লাগি আমরা সেফ থাকতে অইবো, সেফ না থাকলে সমস্যা। না, না, শরম করে, তুমি খালি আন্তাজি তেমন কথা কইলে। দেওয়া যায় না, তাই শরমাইরা। ও দেও, দেও, বেটা, আমার ফিচার তো না, দূর। কিতা বা, ভালা আছো নি? কিতা বা, ভালা আছো নি? কিতা, কিতা, কিতা পাইছো না? কিতা পাইছো না? উনি হচ্ছেন মনু ভাই, আমাদের ব্লু একটু জিগাও, কিতা কিতা সমস্যা জিগাও। কত কষ্ট করছি রে। এই দুবাইছি। পাঞ্জাবি এই ভাই, তুই ঘুরাই দে। যুদ্ধ সময় নি? তুই বাইর লোক, হ্যাঁ? যুদ্ধ সময়। হয়, হয়। দূর বেটা, ও হুনো। ও 15, বয়স অইবো মানে 40, আর তাইন যুদ্ধর সময় আছলা। না, না, বেটা, যুদ্ধ দেখছই। বেটা, সংগ্রামর সময় আছলা। তে তো ইগু আমার দোষ না রে বাবা। তুমারে দেখতে লাগের ইয়াং, তে ইটা আমার দোষ নি? লম্বা করিয়া মনে করো। ও আচ্ছা, আচ্ছা, দেখতে ইয়াং লাগে, ইটা আমার দোষ নি? অন্তা কও চাই। ওই যে বেটা, আমার সাথে না। অতগুনি বেটা, আউগু আমার বড়। আচ্ছা, নওজোয়ান, ওই যে নওজোয়ান। কিন্তু তার বয়স দিয়ে বড় তার। এ আইছে আমার মায়ে কইছে। আচ্ছা, হুনো, যুদ্ধর সময় তুমি যুদ্ধর সময় দেশর কাম করছো না হেরার কাম করছো? পাকিস্তানি এরা বন্দুক। না, এরার কাম করছি না। আমি করলে করছি তুমার মুক্তিযোদ্ধার কাম। আমি যেটা তুমার করছি, ইটা দৌড়িছে। কিতা, কিতা কাম করছিলা মুক্তিযোদ্ধা? আমি নি। হ্যাঁ। কিন্তু আমি ওবায় মারছে মুক্তিবাহিনী, ওবায় মারছে মুক্তিবাহিনী। ও দেখো কিতা, রেলিং ভাঙি ফালাইছে মুক্তিবাহিনী। তো ওই সময় আপনে কিতা করলা? মুক্তিবাহিনীর লগে গালি যুগালিও করছি, দৌড়িছি। সে তো তুমি মুক্তিযোদ্ধা। হয়। আমি মুক্তিযোদ্ধা না, আমি তোমার ওই, জ্বালাইলে, জ্বালাই। দূর, দেখো যে, আমি কই আগুন লাগি যাবো না। আমার পড়বার সময় আইছে না। ইয়ার স্কুলো ভর্তি হইছে আমি পাকিস্তান। না। খালি কইয়া দিছে পদ্য একটা। কোনটা? খালি কইয়া দিছে, আমরা আইনচার নওজোয়ান, আমরা আইনচার নওজোয়ান। উঠছে মোদের আসমানে হেলালি চাঁদের নিশান। কদম কদম তেল তেল সামনে চল, সামনে চল। কওমি মুলুক কুন্তা নাই, বাহিন দাদা জিন্দাবাদ। সাত বাত মঞ্জিলে মুরাদ। বুক ফুলাইয়া বলছে রে ভাই, জিন্দা রবে পাকিস্তান, লেফট রাইট। আমি কইছি, আমি তাত নাই, আমি হবা দই। এই মুক্তিযুদ্ধত যদি সহযোগিতা করলাতে মুক্তিযোদ্ধা নাম লেখাইলা না? হ্যাঁ? না, নাম কেনে লেখাইতাম? আমি আল্লায় মোরে কাম করবা, আমি আর হ্যাঁ? না বা, তুমি অখন আর জ্বালা গত্র দুমা দিও না, ইয়া, এমনেও জ্বালায় মররাম, তুমি আরো দুমা দিরায় উসমানে। খাবাই দেয়নি কিন্তু আমারে। ও তো মোরে বিপদো ফালাইলে বা। টেকা তো নাই আমার টাইম। আমরা খানি চাই শুধু, দইন চাই না, বাড়ি চাই না, গাড়ি চাই না। শুধু চাই আমরা ভাগ্য লাগাম দইন আমার খাইতাম। ও, তুমি ফেল, তুমি ফেল। ও, তুমি ফেল। ও, চা খাই খাই খাও, ও ঠিক আছে। ওই ভক্ত ছিলে রে প্রভু, ওই ভক্ত ছিলে রে প্রভু। বাহ, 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 লাগি গেছে গান। হ্যাঁ, ড্যান্স। ওই ভক্ত ছিলে রে প্রভু। বাহ, বাহ, বাহ। বেতনু হইয়াছ। বাহ, বেটা মনু। নৈরাগারে একা একা জ্বলে রে। বাটিয়া খাও, বাটিয়া খাও। আজ তুই মিমের ঘরে প্রেম করেছ, নৈরাগারে একা একা জ্বলে ভেসেছ। আমি আমার না, না, এই, গানটা পুরা অই যাউক, গানটা পুরা অই যাউক। না বা, চা এক কাপ খাইয়া দুই লাইন গাইয়া গেলা, ইটা ঠিক অইলো না। তুমি ফুরাইলাও বন্ধু, তুমি ফুরাইলাও, তুমি। মাতিও না বা, মাতিও না। ওবা চাইয়া, ওবা চাইয়া। এমন মানুষও সিলেটের মাঝে বাস করে। তুমি আস্তা অইলা না, আধাখান অইলা না, আমি বুঝতে পারলাম না। বেটা তো তাও আধাখান, বেশ আধাখান আছইন। আমি তো কইলাম না। তুমি তো আস্তাও না, আধাখানও নাই। কোনো গান গাইতে পারি না, নিজেই বলি আছে। স্টুডিওত নিয়ে হ্যাঁ? বেটা, অখন চিপা চিপিত কাম করো। আমি যে কোন ধরনের গান লাগাই না, না, কিতা কইছলা বে? লোকেশনও গান গাই। না, কাম করো, কিতা কইছলা? চিপা চিপিত না কিতা? মানে chief artist. Artist কালাম। গান লাগাও, গান লাগাও, ধাক্কাইও না বা, ধাক্কাইও না। তারা দুইজন এক জোড়া। আর দেখি কে কার গাইতে পারে। গাও। ও, তাইন নাচবা, ওকে, ওকে। হ্যাঁ, তুমি গাও, তাইন নাচবা, গাও। গাইলাও, হকলে চাইরা গাইলাও না, এলাকার মানুষ। ওই তো নি, ওই তো নি। তাইন আমার পিছে দি। যাহার জন্যে পাগল, ও যাহার জন্যে পাগল, যাব পাগলের দেশে, সেই পাগলের চেলা দিও, সেই পাগলের কাছে। যাহার জন্যে পাগল, ও যাহার জন্যে পাগল, আমি যাব পাগলের দেশে, সেই পাগলের চেলা দিও, সেই পাগলের কাছে। যাহার জন্যে পাগল। আধাখান গাইয়া শেষ নিতে। ও মনু ভাই, একটা কাটু গান গাও। বাবা, চা খাইলাও, চা খাইলাও, খাইয়া আরোটা গান গাইলাও, হকলে দেখো চাইরাম আমরা। অয়, ঠিক আছে। আবার দেখউক্কা আমরার মুরব্বি চাচায় কি মজা দিরা আমরারে, হ্যাঁ? ও ঠিক আছে, এই বিড়া, ও বিড়ি আরোটা দিয়া বেড়া লাগাইলে। বাবা, ইটা ভালা, বাদে সিগারেট খাওয়াই মনে। চিল্লাইও না, চিল্লাইও না। পরে জায়নামাজে বন্ধু সাজে, তুই ধিয়ানে পাবে খুদা, তুই ধিয়ানে পাবে খুদা। ও মন রে হুজুরে কলবে করো সজিদা। পরে জায়নামাজে বন্ধু সাজে, ধিয়ানে পাবে খুদা, তুই ধিয়ানে পাবে খুদা। ও মন রে হুজুরে কলবে করো সজিদা। রে মুকামে মাহমুদা। ও তুমি সাক্ষাতে রাখিয়া বা মাবুদ, সাক্ষাতে রাখিয়া বা মাবুদ, আমার ইমানকে রাখিও সাবুদ, সাক্ষাতে রাখিয়া রে মাবুদ, আমার ইমানকে রাখিও সাবুদ, ফুলসিরাতের উপর হইতে আলিফের মতন হও সুজা, হুজুরে কলবে করো সজিদা, ও বলো রে, হুজুরে কলবে করো সজিদা। ও ভাই, মুর্শিদ রূপে সজিদা করো, আর আমিরি নমাজ পড়ো। মুর্শিদ রূপে সজিদা করো, আমিরি নমাজ পড়ো। আমির উদ্দিন কথা না হলে তো নমাজ হবে বেহুদা। হুজুরে কলবে করো সজিদা, তুই দিয়ানে পাবে খুদা। হুজুরে কলবে করো সজিদা, মনরে হুজুরে কলবে করো সজিদা। বাহ, বাহ, বাহ। আমরা আসলে শুনলাম, আসলে যদিও আমরা অনেক মজা করেছি ওনাকে নিয়ে, কিন্তু কথাগুলো যেটা বলেছেন অনেক ভালো, একটি গান এবং ভালো কথা। কারি আমিরুদ্দিন সাহেবের গান আমরা শুনলাম ওনার কাছ থেকে। আসলে আমরা আসলে যেভাবে মনে করি, আসলে সেই মানুষগুলো আসলে সেভাবে না। ওনার কাছ থেকে যে কথাগুলো বের হয়ে আসলো, অনেক গুরুত্বপূর্ণ কথাগুলো। আমরা অসংখ্য ধন্যবাদ জানাই ওনাকে। আশা করি আপনারাও দেখেছেন এবং শুনেছেন। দেখুন নি তাই। আয়, যাও, যাও, কাকি। আপনারা দেখছেন, আমরা সিলেট সুনামগঞ্জ সড়ক বিশ্বনাথের লামাকাজি মাতাবপুর বাজারে আছি, মাছ বাজারে। এখান থেকে আমরা এই ভিডিওটি আপনাদের সামনে উপস্থাপন করছি। গেলাগি কেনে বা? আমার উপরে কষ্ট পাইছো নি? জি না, কষ্ট। তো সামনে যাইতেন না, আপনার কথা রাখছি। তুমি ক্যামেরার আগে আও। না, কমপক্ষে তো হাফিজ বাংলাদেশ না। গান তো খুব ভালা গাইছো। এটা কার, আপনার উস্তাদর নি? জি না। তে? না, আমিরুদ্দিনর। কারি আমিরুদ্দিনর। আপনার নাম মনু ভাই নি? জি। আচ্ছা, ঠিক আছে, খুব সুন্দর কথাবার্তা, খুব সুন্দর গান হইছে। শার্ট এটা বাংলাদেশি নি? জি অয়, এই বাংলাদেশ। আমার এই দেশে কোনো জিনিস আইছে না। এই জিনিস তোমার আমি চিনি না। আমার বাংলাদেশের কাপড় চোপড়। এগুলা। কালার, সামনে দিয়ে কালার দেখি দুইটা। কালার দুইটা। দেখা তা তৈলে আমি পড়ি যাই। পাগল বেটা। তো মনে হয় তোমার এই যে বাংলাদেশও, আমি খুব অভাবী মানুষ, খুব দুঃখিত মানুষ। বাড়ি কোন জায়গাতে আপনার? বাড়ি আমার ওই বাজারের নিকেটে। চাচি কজন? চাচি কজন? চাচি কজন? চাচি কজন? একজন। না বা, মিছা হাসাও নি তিনজন? না, একজন। তেনতে মিছা মাতইন কিলা তেন, চিনইন নি তেন? এন চিনইন? এই তো আমার কেউ লাগে বাতিজা, কেউ লাগে তোমার ওলা, ওই দাদারা বলে। না বা, তে চাচার লগে ইতা করিও না। এক চাচি, বাচ্চা কজন? বাচ্চা কজন? বাচ্চা পাঁচজন। আল্লাহর মালা। এটা চলন কিলা দে? হ্যাঁ? বিয়াও দিলাইছইন নি? না, জি না, দুই মেয়ে বিয়া। এ ভাই, ইটাই হতো। না ভাই, ইতা পারে না বা। না ভাই রে, ইতা খারাপ লাগের গিয়া এখন। না, হুনো, আমি কই। যো কিতা, বাচ্চা বিয়া দিলাইছইন নি? দুইজন মেয়ে বিয়া দিছি। আচ্ছা, আচ্ছা, মোবাইল আর মেয়ে একটা ঘরো আছে। আর দুইটা ছেলে, একটা ছোট হতো, আর একটা হতো। বিয়া করছো কিতা বুড়া কালো নি? জি না। তে বাচ্চা ছোট কেনে? বাচ্চা যে ছোট, আমি দুই তিন দশ বার হয়। আগে বিয়া বয়স তিন চারটা বিচারা দেখছো। ও পাকিস্তান আমি তো আগে এই সময় মানুষ মিলাই গেছে। আর খুব কদিন বেটি না, দেখ বেটিতে 5 মাস আটকে পাওয়া গেছে না। আমি কইতে ভাব মিলাই দিতাম, মুক্তিযুদ্ধ আছি যে জায়গা। যার আমার জানে টানকে আমি বেটি লই দিতাম। আমি কই টাকা পয়সা কোনটা আছে? বিয়া কখান করছিলায় মোট? তিন চাইরখান করছিলাম। সে তো বাতিজায় তোমার ঠিকও কইছইন, তে তুমি মিছা মাতলায় না আগে। ওখানে তো না, ওখান দেখতা আছে, ওর তো রাইট করে। রাইট করে। মোবাইল নম্বর আছে নি? জি না, এটা আমি চিনি না। আমি মোবাইল চিনি না। না, মোবাইল থাকলে অনেকে ফোন দিলা আনে। না, আমার জীবনে সাহায্য সহযোগিতা। মোবাইল লইছি না। আমি ওই সময়ও পাইছি না মোবাইল, অনে না বাড়াইছে মোবাইল। আগে নদী বায় গেছে বুঝছি না, গাঙ্গে দিয়ে একটা খবর গান বাজাইয়া, ফয়সাল আমাকে। তো কালি কয়, কালি কইছে, গান গাও। কালি গান গাইছে। খবর গান নি? হয়, খবর গান। ঠিক ওটা শুনলে। কইছে, "আগুন জ্বালাইস না আমার গায়, জ্বালাইলে সে জ্বলে আগুন ইমানি বিষম দায়, আগুন জ্বালাইস না আমার।" আগে আছি। ওখানে আওতাও বন্ধ। এগু গাঙ্গর ফারাদি গাইতা নি এগু? জি, গাঙ্গেদি যাইতো না। আচ্ছা, ওগু ফুরা গাইলাইন? জি না, আমার। ফুরা গাইলাইন? জি না। ইটা ওগু, ওগু ইটা, ওগু ইটা আমার। না, না, না। অখন আমি, না রে, আমি দায়িত্ব নিমু, কেউ উঠাইতো না। ও ভাই রে, যখনই না রে বা। হুনিলাই আমরা একটু, একটু হুনিলাই। গাইলাম কয়টা? এই তোমরা বড় করো একটু। কেউ মারছো না। ও, তোমার চাচা দিছে। লইলাম, লইলাম। আচ্ছা, আচ্ছা, রাখি দাও, রাখি দাও। আচ্ছা, রাখি দাও। আচ্ছা, আচ্ছা, মাতছো না, মাতছো না, হুনিলাই আমরা। হুনিলাই, হুনিলাই, গাইলাও, গাইলাও। করিমর। না ভাই, অত টেকা দরকার না। আমি ইয়া। মায়া করি দিলা তো নেও না কেনে বা? ওগা মজার গান অইতো, মজার গান। মজার গান অইতো, মজার গান। গাও। কও চাইন, তোমার কি মায়া লাগে না? আমার দুঃখ দেখিয়া বন্ধু আরে, আমি যতই দোষী তোমার লাগে বন্ধু আরে, আমি যতই দোষী তোমার লাগিয়া। আর তুমি কি জানো না রে বন্ধু, আমার কি সুখে যায় দিন? ইস। আমার দিনে দিনে সোনার অঙ্গ হইতাছে মলিন। উফ। তুমি কি জানো না রে বন্ধু, আমার কি সুখে যায় দিন? দিনে দিনে সোনার অঙ্গ হইতাছে মলিন। দেব যদি বাঁশরে বীণ, আমি প্রাণ জুড়াইব হই গিয়া বন্ধু আরে, আমি যতই দোষী তোমার লাগিয়া। আরে সুবের লাগিয়া পাগল বিবি জলিকা, সোনার তনু ছাই করিলাম ইসুবের লাগিয়া। ইসুবের লাগিয়া পাগল বিবি জলিকা, কোন সোনার তনু ছাই করিলাম ইসুবের লাগিয়া। হঠাৎ একদিন রাস্তায় পাইয়া কোন দিলাম যৌবনে মিলাইয়া। হঠাৎ একদিন রাস্তায় পাইয়া কোন দিলাম যৌবন মিলাইয়া। আমি যতই দোষী তোমার লাগিয়া, আমি যতই দোষী তোমার লাগিয়া। আর বলক বলক লোকে মন্দ, আমার তাতে ক্ষতি নাই। এই করিম কয় মন্দের কাছে মায়া যদি পাই। বলক বলক লোকে মন্দ, আমার তাতে ক্ষতি নাই। এই করিম কয় মন্দের কাছে মায়া যদি পাই। তুমি যদি যাও মরিয়া রে, আমার কি বলে? আমি যতই দোষী তোমার লাগিয়া বন্ধু আরে, আমি যতই দোষী তোমার লাগিয়া। ও চাচা, আরে, ও বা, নাম কিতা, নাম কিতা? জি, আমার নাম মইনুল হক। আর মোবাইলত নাই লক। মইনুল হক মোবাইলো নাই লক। হ্যাঁ? মোবাইলো লক নাই? না, লক, মোবাইল নাই, তে আমার লক আছে। ও, বাপর নাম কিতা আছিল? হ্যাঁ? বাপর নাম আছিল ও আব্দুল করিম। ও আব্দুল করিম নি? ও। আচ্ছা, ঠিক আছে, আমরা গান হুনলাম, ভালা লাগলো, আর অনেকে দেখলা। সালাম আলাইকুম, খোদা হাফিজ, বাংলাদেশ আল কোরআন। ধন্যবাদ। হ্যাঁ? আল্লাহ দেনেওয়ালার হাবি গুষ্টি খানেওয়ালা। এরা বাসুকা। আল্লাহ দেনেওয়ালার হাবি গুষ্টি খানেওয়ালা। আল্লাহ না দিলে আমি পারমু না, আমার বাচ্চা কাচ্চারে খাওয়াইতাম। না, না। তার কিলা হাবি গুষ্টি খাইলো না। অনু হাবি গুষ্টি গুনতো দেখাইলে। ইগুন কার, আপনার নি? যদি দেন, ওগুন তাহলে যখন গরু একটা দিয়ে সিন্নি করে খাইতাম না গিয়া। খাইবা, খাইবা, খাইবা। ঠিক আছে। জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। ঠিক আছে, ঠিক আছে। দুম, দুম মজা ওর। বুঝছো নি? শেষ পর্যন্ত, না, শেষ পর্যন্ত আর বিয়া কথা হইতো নি। চাইরখান আছে নি অলরেডি? মনু চাচার মাথাত ধরি দিছে, ওরা বিয়া বেশি করায়। হ্যাঁ? বেটিয়ে। চাচা যাইতায় কি নি? ওবা চাও, কত দর্শক অকল, ওবা চাউক্কা আপনারা। দেখরা নি মনু চাচারে? ওবা, তুমরা মনু চাচারে খালি দেখরায়ও নি, কুনতা দেওতে মনু চাচারে। হ্যাঁ? দেওয়াত নাই। খালি নেওয়াত। পয়সা হইলে দুনিয়া মিলে, দিল মিলে না, দিল লাগে না। বাবা, এই যে ওই তো, ওই তো, ওই যাও, ওই যাও। ওই যাও। আচ্ছা, ওই যাক বা। ওই যাক, ওই যাক। আমরা আজকে প্রোগ্রাম করলাম, ওই যাক কথা। ওবা, জোড়া পুরাইলাও, চাচা, জোড়া পুরাইলাও। পুরাইলাও, জোড়া পুরাইলাও। আচ্ছা, দিবা নে? এই, তুমি পুরাইলাও, জোড়া পুরাইলাও। ওবা, 10-এ 20-এ বেজান দাও। যে যেলা পারো। লও, লও। লও, ও দিছে। দাও। শুরু করো। শুরু। ওই, 5 টাকা, 10 টাকা দাও, শুরু করো। দিবা নে। নাচর গান গাও, নাচর গান, নাচর গান। নাচর গান। ও, নাচর গান অইতো। হেই! বাহ! ও, হেই। মায়ের নাম তো কুসুমমালা, আমার নাম ফুলমালা। ও মা! 12টায় লামাইলাম গাড়ি রংপুরে বাড়ি। রংপুরে লামিয়া দেখি রঙের খেলা। খাইলাম দুধ আর কলা। সে মজা মারলো ইউনুস বাদশারা। কুদালে কাটিয়া মাথা লাগায় সাদের কলা। সে কলা বাদুরে খাইয়া অইল উজালা। ওই, ওই। ছেড়ে দিতে? না, না, এবলা যাও গই। যাও তুমি রে। আবার চাও। ওনে আছো নি? আমি লাইভটা শেষ করি, তুমি ওলা ভিডিও দিও। আমিও সেলুনো আইরাম। প্রিয় দর্শক, আমরা অনেক মজা করেছি। আপনারা দেখলেন যে অনেকেই এখানে ছিলেন এবং অনেকেই মজা করেছেন। আমরা, ওবা, দেখো রে বা, আমি আসলে কই, ও দেখো, হলে তোমার, আইও না রে বা, ওই যাও। আইয়া 10 টাকা, 5 টাকা দিও তোমরা। তোমরা ওসে থাকো, ওসে থাকো, ওসে থাকো। ও থাকো। জায়গা বড় কর। ও। এই। বড় জ্বালা রে প্রাণ চাবিওয়ালা, মানষে বলে তোরে কালা রে কালা, আমার চউখে লাগে তারে অতই বালা। এই গলের মালা, ওই লাল কুর্তাওয়ালা, দিলে বড় জ্বালা রে প্রাণ চাবিওয়ালা। দিলে বড় জ্বালা রে প্রাণ চাবিওয়ালা। আমার সোনা বন্ধু যদি বমর হইতো, ফুলের বাগিচায় বইসা মধু খাইতো। আরে খেলতো প্রেমের খেলা, ওই লাল কুর্তাওয়ালা। বড় জ্বালা রে প্রাণ চাবিওয়ালা। এ জিলিমান। এ জিলিমান। ওই রসিক কালকা জলা, ওই লাল কুর্তাওয়ালা। বড় জ্বালা রে প্রাণ চাবিওয়ালা। বাবা, ওখানে তুলা, তুলা দৌড়, বাবা। সবে দাও। এই দেখি নি। কষ্ট লাগে নি, চাচা? কষ্ট অয় নি তোমার? না, কষ্ট অয় নি, কষ্ট অইলে যাওগি। ও দেখো, আমি তো কইরাম না, তারা ধরি লিছে তোমার। তোমার কষ্ট করলে লাভ আছে। বাবা, টেকা দেও, 5 টেকা, 10 টেকা দেও সবে। ওখানে গেলে দিবে না। তোর লাইগা রে। এই! তোর লাইগা রে। আমার বাবা। মনে লয় ছাড়িয়া বাজাইতাম আমি ছাইড়া। বন্ধু, তোরে লাইগা রে, আমার মন বাজার। মনে লয় থইয়া যাইতাম আমি ছাইড়া বাড়ি ঘর, বন্ধু, তোরে লাইগা রে। আর হরিণ জঙ্গলার মাঝে আমি বান্ধিয়াছি ঘর, আমার বাইরে আমার কহনু বাদর, মনে লয় ছাড়িয়া বাজাইতাম, তোরে লাইগা রে। আর হরিণ জঙ্গলার মাঝে আমি বান্ধিয়াছি ঘর, ভাইও নাই বান্ধব নাই, গেলই তো খবর বন্ধু, তোরে লাইগা রে বন্ধু, তোরে লাইগা রে, আমার তো হনু বাদর। মনে লয় ছাড়িয়া যাইতাম, ছাইড়া বাড়ি ঘর বন্ধু, তোরে লাইগা রে। আর কত গাছ বিরিখের তলে বা গেলাম আমি ছায়া খাইবার আশে। গাছ বিরিখের তলে বা গেলাম আমি ছায়া খাইবার আশে। ডালো ভাঙ্গা রোদের লাগে, আমার আপন কর্ম দুষে বন্ধু, তোরে লাইগা রে, তোরে লাইগা রে, আমার তনুরে গরু, মনে লইয়া যাইতাম, ছাইড়া বাড়ি ঘর বন্ধু, তোরে লাইগা রে। আর জয়ত সানুরে কান্দন, আল্লাহ নদী হে বইয়া, আমি ফারইমু, ফারইমু বইলা, আবার দিনটা যায় মোর বইয়া বন্ধু, তোরে লাইগা রে বন্ধু, তোরে লাইগা রে, আমার তনুরে জর জর, মনে লয় ছাড়িয়া রে যাইতাম, ছাইড়া বাড়ি ঘর বন্ধু, তোরে লাইগা রে, বন্ধু, তোরে লাইগা রে। ধন্যবাদ। না, আপনি অনেক কিছু বও। বাস, আছে, বও। ও ভাই, ও ভাই, ও ভাই। যাই হোক, প্রিয় দর্শক, আপনারা দেখলেন, আমরা একজন ভাইয়ের কাছ থেকে অনেক গান শুনলাম, অনেক মজা করলাম। সেটা আসলে আপনাদের কাছেও ভালো লেগেছে। আমরা আশা করব আপনাদের ভালো লাগা এবং মন্দ লাগা কমেন্ট করে কমেন্ট বক্সে জানাবেন। ধরো, ধরো, ধরো। চা খাইলিও। যাও, চা খাইলিও, লাগিও না, যাও কি? যাও, যাও, যাও। কষ্ট নিছো নি? আচ্ছা, ওকে, চা খাইও। যাই হোক, আমরা অনেক চেষ্টা করেছি এবং ওনার কাছ থেকে ওনাকে অনেক কষ্ট দিয়েছি আমরা। আসলে এই আনন্দটা আমরা পেয়েছি। আনন্দ যারা দিতে জানে বা যারা আনন্দ দিতে, তাদেরকে নিয়েই কিন্তু আনন্দ করে অনেকেই। মানুষ যেহেতু সরল সোজা, অনেকেই মজা করেছেন, অনেকে আনন্দ করেছেন। প্রিয় দর্শক, নাইস ছিল চাচার নাচ গান। হ্যাঁ, অবশ্যই ধন্যবাদ। আমরা আসলে এই সমস্ত চাচাদের আমরা অবশ্যই, অবশ্যই আমরা তাদের জন্য দোয়া করি, তারা যেন ভালো থাকে এবং আল্লাহ তাআলা সুস্থ রাখেন। তারা একদম সরল সহজ মানুষ, আমরা তাদের জন্য দোয়া করব। আপনারা যারা সিলেটের ম্যাগাজিন টিভিতে আছেন, যদি এই চাচাকে কেউ সাহায্য করতে চান বা দেখতে চান, সিলেট মাতাবপুর বাজার, বিশ্বনাথ মৎস্য আড়ত, ওনার বাড়ি তো ওখানে না নি? ও মৎস্য আড়তো আইলে পাইবা। আমরা আশা করমু যে অনেকে দেখতে চাইবা, আপনারা অনো আইবা এবং সাহায্য সহযোগিতা করিয়া যাইবা। মোবাইল নম্বর থাকলে আমরা মোবাইল নম্বর দিলাম অনে, তাইনর যেহেতু মোবাইল নম্বর নাই, মোবাইল নম্বর দিলে অবশ্যই আনন্দ দেখিয়া আপনারা অনেকে গিফট করলা অনে বা গরিবদেরকে সাহায্য করলা অনে, কিন্তু আমরা দুঃখিত, দিতাম পারছি না ওটাও। তবে মাতাবপুর মাছ বাজারর অনো আইয়া নামটা মনু মানে মনু ভাই কইলে দেশে দেখাই দিব, সবে তো চিনে। যাই হোক, আমরা আজকে আসলে মাছ বাজার দেখানোর উদ্দেশ্যে আসলাম, কিন্তু এখন আমরা মজাত লাগাই গিয়া। আমরা শর্ট করিয়া মাছ বাজারটা দেখাইলে ভালা আছে। হ্যাঁ, হয়। ওই আসুন না। না, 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 এরা নইন। হয়। যাই হোক, মাছ বাজারর অবস্থা আসলে রাস্তাঘাট বড় হওয়ার কারণে খুবই সুন্দর হইছে। আমরা আপনারারে দেখাইলাম মাছ বাজার, মৎস্য আড়ত লামাকাজি। এখন যেহেতু সময় নাই, সকালে হয় বাজার, বড় বাজার। ও দেখউক্কা, ও অইলো গি অবস্থা, এটা হলো পার্কিং, আমরা পার্কিংও আছি। এখন বিকাল টাইম তো, এখন কম, সকালে খুব বেশি বিজি হয়। হয়। সকালে খুব বিজি হয়। আমরা ওখানে বিদায় নিলাম কি, সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। এক নজরে মাছ বাজার এবং আজকের যে আনন্দময় ভিডিওটা আপনারা একটু শেয়ার করবা। কিতা বে, ভালা নি? হ্যাঁ, হ্যাঁ। আচ্ছা, দিমুনে। কিতা খবর, ভালা আছো নি? ও, গাড়ি চালাইরা নি? আচ্ছা ভাই। আপনারা, আইরাম। আপনারা ভিডিওটা দেখছেন তো, ভিডিও দেখিয়া যদি ভালা লাগে শেয়ার করবা, শেয়ার করি আমরা চাচার ভিডিওটা পৌঁছে দিই। কিতা, ভালা আছো নি আপনে? আপনার দোকান ওখানো নি? কিতা কিতা ইখানো মিলেতে? চটপটি, ডিম, আলুর চপ। আচ্ছা নি? কোনো চটপটিও মিলে নি? মাশাআল্লাহ, তে তো ভালা বা। চটপটি আমরা লামাকাজি মাছ বাজার আইলে খাইতাম পারমু। লুফর বড়া? ও, ডিমর বড়া। যাই হোক, সবটা মিলাইয়া আমরার ই মাতাবপুর মাছ বাজার খুবই ভালাউ চলের। সাগর ভাই, বড়লেখা দাওয়াত রইল, অবশ্যই বড়লেখা আওয়ার চেষ্টা করমু। এর আগে গেছিলাম বড়লেখাত, আবার যাওয়ার চেষ্টা করমু দাওয়াত যখন পাইছি ইনশাআল্লাহ। ভালা থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ থাকউক্কা, আর অন্যায়কারীরে ঘৃণা করউক্কা, অন্যায়ের প্রতিবাদ করউক্কা। হয়, আমরা একটু মাছ দেখাইয়া বিদায় নিমু, কেন মাছ আছে, দেশি মাছ। যে সুন্দর সুন্দর মাছ। কোন বিলর মাছ ইটা? কিতা সাঙ্গানি? সাঙ্গানি 1500। ও আচ্ছা, আচ্ছা। যাই হোক, কিতা খবর? জিলকা বিলর মাছ নি ইতা? মুরব্বী নেটরে ভাই, এসে আরো বেড়া খাইবা। ডরটা খাইলা নি মুরব্বীরে? ও, রে বা, সুন্দর করে তুলে দেন।